চাচা, পান্তা ভাত আছে নি? আজকে তো নববর্ষ। না, আজকে না। ইয়া আল্লাহ, ঠিক আছে, তো কাচ্চি খাওয়া লাগবো। দেখি ইসরায়েলর দেখি ফ্ল্যাগ লাগানি অর, ফাও দি আমি উদ্বোধন করি। পান্তা ভাত নাই নি? আসসালামু আলাইকুম, সবাইরে শুভ নববর্ষ। আর শুভ নববর্ষর উপলক্ষে যদি পান্তা ভাত না খাইতে অইবো নি? কোনদিন পান্তা ভাত খাওয়াত যাইরাম না, আজকের ওয়েদার ডিমান্ড যাইতাম কাচ্চি খাওয়াত। যে পান্তা ভাত খাওয়ার লাগি বারাইছলাম রাস্তার মাঝে, তখন চিন্তা করলাম যেহেতু পান্তা ভাত পাইরাম না, কিচ্ছু তো খাওয়া লাগবো। তো অউ চিন্তা ভাবনা করিয়া কই তে যাই কাচ্চি খাওয়াত যাই, সুলতান টাইনো যাইরাম আজকে কাচ্চি খাওয়াত। কাচ্চি খাওয়াত না, মূলত এখন টাইম নাই, পার্সেল লইয়া যাইমুগি বাসাত। আইছি অলরেডি সুলতান টাইনর সামনে, আজকে কাচ্চি খাবো। আর সুলতান টাইনর কাছে জিগাইমু অনো পান্তা ভাত মিলে নি, মিললে তো আর ঠিক আছে, পার্সেল লইলিমু নে। তো আমরা সুলতান টাইনর বর্তমানে সামনে আছি। তো পোস্টার অকল দেখলাম, মাটন কাচ্চি 299, চিকেন কাচ্চি 199। পান্তা ভাতর কিতা কই? চাচা, পান্তা ভাত আছে নি? আজকে তো নববর্ষ। না, আজকে না। ইয়া আল্লাহ, ঠিক আছে, তো কাচ্চি খাওয়া লাগবো। আচ্ছা, ঠিক আছে। ও, হিনো দেখি ইসরায়েলর দেখি ফ্ল্যাগ লাগানি অর, ফাও দি আমি উদ্বোধন করি। আস্তে আস্তে করিয়া তারা লাগানি অর, অনো দেখি দুইটা লাগানি অইছে। পান্তা ভাত নাই নি? ওগুনর লগে বাদে লইলিলাম পান্তা ভাত। আচ্ছা, তে অখন ভাই দেখি কোনটা লওয়া যায়, লইয়া এবারে আজকে এখন পার্সেল লইয়া দিতাম বাসাত মূলত। পার্সেল? অয়, ওকে। ও দেখি, এখন আমার পার্সেল আমরা পাইলিছি, ও পাইলাম আমরা দুইটা। হাফ কাচ্চি আর এখানে স্যার দুইটা কোয়ার্টার করে। আচ্ছা, ঠিক আছে। ওকে ভাই, thank you. লোডও যে দিয়া দিছে এনে সব জায়গা জায়গাত, তিন জায়গা দিয়া দিছে। ওকে চাচা, তার গেলাম, আল্লাহ হাফিজ। কাচ্চি যদি আমার থাকি যদি খুব পার্সোনাল ভাবে জিগাইন যে আমার থাকি কোনটা ভালা লাগে, আমি তাইলে সবসময় আমি রিকমেন্ডেড করি আপনারা সুলতান টাইনো আইয়া খাইবা। এখানে সিলেটো অসংখ্য কাচ্চি আছে আর অথেন্টিক, আর আপনার ঢাকার স্বাদ যদি ফিল পাইতে হয় তাইলে অবশ্যই আপনার সুলতান টাইনো আইতে অইবো। গরম গরম গিয়া কাচ্চি খাইতাম, ঘরো গিয়া বারাইছলাম, অইলো পান্তা ভাত খাইতাম, পান্তা ভাত না খাইয়া খাইরাম আজকে কাচ্চি, আজকে কাচ্চি খাইয়া আপনারারে দেখাইমু। বাসাত আইছি, বাসাত আইয়া বড় জিনিস ভালা লাগছে, সুলতান টাইনো দোকান তারার কার্টুনর মাঝে, পার্সেলর মাঝে ফিলিস্তিনর ফ্ল্যাগ লাগাইল, বড় ভালা লাগছে জিনিসটা দেখিয়া। তারার সেম যে বুড়ানির বোতল আছে, বোতলর মাঝেও তারার আছে, আর ইবাইদি পাইলা তারার কার্টুনর মাঝেও করছে। দুঃখ অইলো আমার কাচ্চি, ও গরম গরম কাচ্চি রে। আচ্ছা, অইছে বেশি দেখাইলে আরো সবাই আপনারা নজর দিলাইবা। দুই পিস দিছে ভাই, দেখতে সেরা লাগের, মুখো মুখো পানি আইয়র। কে পান্তা ভাত খাইছইন অবশ্যই কমেন্ট করবা, কে কে আজকের দিনে কাচ্চি খাইছইন অবশ্যই আমার কমেন্ট করিয়া জানাইবা। ইনশাআল্লাহ নেক্সট ভিডিও সবার লগে দেখা, সবাই ভালা থাকবা। আসসালামু আলাইকুম।